ทาย ทายสบายดียามเช้าๆ เด้อพี่น้องเนาะ คือเก่าคือเดิม พบพ้อกันอยู่ท่งไฮ่ท่งนา มาเบิ่งบรรยากาศธรรมชาติ ย่างเลาะท่งไฮ่ท่งนาคือเก่าคือเดิมพี่น้องเอ้ย ตื่นเช้ามาก็ลงมาทยอยลงมาพี้เด้อพี่น้องเอ้ย ย่างเลาะอยู่ท่งไฮ่ท่งนาเนาะ ก่อนสิกินข้าวเช้า ก็เลาะมาเบิ่ง อาบหมอกก่อนพี่น้องเอ้ย มื้อนี้ก็น้ำหมอก น้ำหมอกหรือว่าน้ำฝนเนี่ย เปียกเบิดนี่ น้ำฝนเมื่อคืนนี่ก็ตกจนพุ้นแหละพี่น้องเอ้ย จนแจ้ง ฝนตกก็ได้ ก็คาดว่าฝน เบิ่งข้าวนี่ ข้าวพอเกาะพอเกี่ยว แต่มันก็เกี่ยวบ่ได้ ย้อนหยัง ย้อนฝนชลทา น้องเอ้ย ธรรมชาตินี่แหละบ่เป็นใจ เลยหยุดเกี่ยวไป คือเก่าคือเดิม ย่างมาพี้แหละ ลงตอดลงลี หาปูหาปลา หากุ้งหาหอย ได้หยังก็เอาอันนั้นแหละมานี่เนาะพี่น้อง มาแต่ละมื้อแต่ละมื้อ ต้องมีแนวได้ติดไม้ติดมือขึ้นไป บรรยากาศธรรมชาติอยู่บ้านเฮา ตื่นเช้ามาก็ลงมาแต่เช้า ว่าไงเนาะ มันแดดแล้วมันร้อน มันเมื่อยเด้ มาแต่เช้าจั่งบ่เมื่อยบ่ร้อน โอ้ น้ำ อันนี้ทางใต้ ทางใต้ลีของลุงใหญ่ พาย่างเลาะมาทางนี้มานี่ มาทางตีนบ้าน มาทางใต้ มาบอกเวียกบอกงานเลย ก็คือว่ามาบอกจังหันนั่นแหละ ก็เลยล่วงลงมาพี้เลย บรรยากาศก็คือเก่าพี่น้องเอ้ย บรรยากาศยามเช้าๆ งามคือเก่าเนาะ เบิ่งยามใดก็ยังงามอยู่คือเก่า แต่เช้าแน่ มื้อนี้มืดๆ แน่ เช้าเติบได้ลงมามื้อนี้เนาะ น้ำไหล น้ำคือหลายอยู่ คือหลายกว่าเก่าบ่ ฝนคือบ่ได้ตก มาตอนนี้ก็ซอดนาลุงใหญ่คือเก่า ย่างมาแต่ทางใต้ บอกคนลงค้ำข้าว ครูบาอาจารย์ หน้าที่ที่เฮาต้องรับผิดชอบแต่ละมื้อ เจ็ดมื้อแปดมื้อ ฮอดคิวเทื่อหนึ่ง ย่างออกมาหาตอนหาลี พอได้ปูได้ปลาเมือกิน บ่หาก็บ่ได้ บ่เฮ็ดก็บ่ได้พี่น้องเอ้ย ต้องเฮ็ดต้องหา ข้าวก็ก้มแล้ว ข้าวไปใกล้สิพอเกาะพอเกี่ยวแล้ว อยากหน่อไม้ก็เอาหน่อไม้พี่น้องเอ้ยนี่ โอ้ หน่อไม้ แต่เขาก็เว้นๆ กินเนาะ หลายมื้อแล้วยังบ่ได้กินหน่อไม้ เขาก็สิอันนั้นก่อน หากินปูกินปลาไปก่อน ดอกหนาม หนามเนี่ยยุบ งามขนาด อ้า หมอกหลายขนาดพี่น้องเอ้ย ย่างตอนเช้านี่ ส่งจนเปียกพู้นแหละ นี่ น้ำห้วย น้ำฮ่อง เลาะท่งไฮ่ท่งนา คือเก่า หาอยู่หากิน จักสิได้หยังเลยมื้อนี้พี่น้องเนาะ มาลุ้นนำกันเนาะ เมื่อวานนี้ก็ได้กบ ได้ปลา ปลาก็บ่มีปลาใหญ่คือที่ผ่านมา เพราะว่าปลามันลงเบิดแล้วเนาะ ลงเบิดก็ยังเหลือแต่ปลาน้อยนี่แหละ ปลาน้อยปลาค่อน้อย ยังไคกว่าบ่ได้เนาะ ทางก็โหกพี่น้องเอ้ย ยามนี้บ่ได้ตัดบ่ได้ถางกัน หมุนได้หมุนไป ฮอดท่อแล้ว เอาลงยามท่อนี่ก่อน กะปูเนาะ ลงยามเอากะปูก่อนพี่น้องเอ้ย นี่ ที่แน่ๆ ก็เดียวเห็นแล้วนะกะปูนี่ เอากะปูก่อน เอ้ย เอาถังลงนำเลย พร้อมเลย โอ้ ทางลงนี่ก็ได้ กะปู ปึ๊บ ลงไป มันได้กะปูเนาะ นี่ เอิ้น เห็นยังอันนี้ ปลา ปลาทั้งกะปูคือเก่า บ่มีแต่กะปู บ่มีแต่ปลา ต้องในน้ำในนา เอ้า ถังก็ไป ออกมาเท่านี้ถังไปเลย นี่เห็นเนาะ นี่ โอ้ ปลาเข็ง ปลาค่อน้อย นี่ก็ขาดเบิดเลย มันปลาลด มันซีนี่ ปลาลดกับกะปูกัด แต่ละมื้อแต่ละเช้า อ้าว ย่างลงมาได้หยังได้แนวกิน นี่ เบิด ขาดเบิด ชิบหายแล้วกะปู กะปูกัด บ่ไหวนำกะปูแยงก็ได้ จักคนสิเฮ็ด จักกัดกินหยัง กัดกินปลาเนี่ย ปลาเข้าไปกัด ขนาดเกาะไว้อยู่ก็ยังขึ้นตามน้ำ โอ้ หอยช่วงนี้เขาสิบ่เอา เก็บเอาเลยหอย จี่ปูขั่วเอาจ้ำอ่อง มัน ไม่ปลามันช่วงนี้พี่น้องเอ้ย เนี่ย ได้ปลาค่อสองสามโตกับปลาเข็ง ไปยามมัน นั่น ไปยามแยงตัวนั้นอีก ตอนนั้นก็คือสิพอได้ยามอยู่ดอก น้ำก็คือมีอยู่ โอ้ย ลงยากขึ้นยากนำนี่ก็ได้ ไปต่อเลย ไปพุ้นอีก มีสองบ่อน นี่น้ำไฮ่นานี่ ฮอดแล้ว ไปเบิ่งนำกันพี่น้องมานี่ บ่ได้ก็ฮู้พร้อมกันเนาะ ทางลงก็บ่ได้คือเก่า เพราะว่าตะกี้ไปยามอยู่ทางหางมันพุ้น มานี่ลุงใหญ่ม้างออกเบิด ม้างออกมาเบิ่งอันกบก่อน มานี่ได้บ่ แต่เก่าได้คู่มื้อเลยกบนะพี่น้องเอ้ย ก็ลงยากคือกันเด้ อย่าปอบเด้อ บ่ได้ว่ากบเกี่ยวไปนี่คือบ่เห็น ถ้าเห็นนี่เพิ่นสิเต้นนั่นแหละ ปลาก็สิได้หรือบ่ เหงื่อเด้ เหงื่อดิ น้ำมื้อวานนี่บกแล้ว อันนี้เพิ่นมาใหม่เลย บกเมื่อคืนนี่ หยังวะ เห็นลอย เฮ้ย หยังวะ ตื่นเด้ โอ้ ปลา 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 เห็นแล้ว เห็นแล้วพี่น้องเอ้ย เห็นปลาแล้ว หนักซุยๆ หนักซุยๆ จักสิหนักหยัง หนักหยัง หนักหยัง หนักขี้เหงื่อบ่ หนักหยัง หนักหยัง หนักขี้เหงื่อบ่ หรือหนักปลาค่อ โอ้ย ขี้เหงื่อ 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 ที่แน่ๆ คือเห็นหยังวะ เป็นโต ต้องเบิ่งให้แน่ใจก่อน งูหั่นนะ โตนี้แหละลุงใหญ่ย้านนะ งูป่า โอ้ งูป่าเข้าไปเลย แนวบ่อยากให้เข้านะ มันคือเข้าดีแท้ นี่ปกติแล้วกบมันสิมาอยู่ตัวนี้แหละพี่น้องเอ้ย หางส้นนี่ มื้อนี้น้ำมันเนาะ บ่เห็นมานี่ บ่มีมานี่ บ่มีกบมานี่ เอ้อ บ่มีกบ งูเข้าแทนนี่บ่คักแล้ว เฮ็ดจั่งใดบาดนี้ หาหมู่เมี้ยนก่อน มาเบิ่ง เห็นปลาอยู่ ได้ปลาค่อ ปลาค่อเข้าไปสองสามโตนี่แหละ แต่มันก็เห็นงูแล้ว มันคัก โอ้ย ปลาบ่ลงเนาะ มันเบิด เบิด เบิดแล้วก็บ่ฮู้ มันเบิดหรือบ่ แต่มันบ่ลง แก้ยาก แก้ยาก โอ้ย เอ้ย ไม้ทั้งหัวแล้วก็เกาะกันอยู่ ตัวนี้เป็นปู ปูเน่าตัวนี้ เอาไว้ล่อกบ วานนี่น้ำเบิดแล้ว มาใหม่น้ำมันนี่กัน มาเบิ่งงู เอางูออกก่อนพี่น้องเอ้ย โอ้ย ตัวใหญ่หนึ่ง เฮ็ดจั่งใดบาดนี้ ปลาก็มี งูก็มี โอ้ ไปเลย เอางูบัดยันปลาออก นี่ปลาก็เห็นเนาะ ตัวใหญ่หนึ่ง เดี๋ยวเขาสิ จับแยกไว้ งานนี้เอายากแน่หน่อยหนึ่ง เสียงงูออก เฮ้ย เอาออกไป เออ ไป หากินทางไผทางมันนะ งูออกแล้วบาดนี้ เกือบปลาเฮาบาดนี้ ทางกันอยู่ไกล เออ เอาถังก่อน มาเบิ่งปลา เออ ปู ลงไป ปูเอาอยู่ปูเลย เบิ่งคักๆก่อน เบิ่งคักๆก่อน นี่ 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 นี่ปลา นี่ปลา ปลาค่อ ตัวบักใหญ่เลย เออ เรียบร้อยตัวนี้ ยังอีกบ่ บอกนะว่าตัวเดียว เอ้ย แมงอันนี้ก็ตอมตาตลอด ตื่นเช้ามาจัก โอ้โห โอ้โห ตัวใหญ่ เฮ้ย คือเห็นปลาสองตัววะ ไปนำงูแล้ว โอ้ย แม่นดีพี่น้องเอ้ย เห็นปลาค่อสองตัว ตัวนั้นแหละปล่อยไปนำงูเลย เอ้ย แม่นแหละ เอาตัวหนึ่งปล่อยตัวหนึ่ง ฮะ ไปเลย ปล่อยไปนำงูเลย งูจะเข้ามายัง เอ้ย จบ ได้ตัวเดียวมานี่ ได้ปลาค่อตัวหนึ่ง ได้นำท่อเนี่ย สองตัว เอาขึ้นไปเมื่อวานนี่ก็ยังบ่ได้กินอยู่ ยังหลายอยู่ อยู่เฮือนก็มีขังแม่นอยู่ นี่แหละวิถีชีวิตชาวนาพี่น้องเอ้ย อยู่หากินตามห้วยตามฮ่อง ตามท้องไร่ท้องนา มื้อได้แน่บ่ได้แน่เนี่ย โอ้ย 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 มื้อได้มื้อบ่ได้ ได้หน่อยได้หลาย เดี๋ยวเมนก่อน เฮ้ย ตอนแลงมาอีกเทื่อนึง เอ้ย น้ำคือลงแฮงอยู่ เฮาคือบ่เห็นปลาลงวะ เด้ ได้ประมาณนี้แหละ มื้อนี้นะ ได้ประมาณนี้แหละ มื้อนี้เนาะ เมื่อวานนี้หลายๆ กว่า คืนนี้ฝนตกลงอีก หาบ่แฮงปานใด น้ำก็พอนี่แหละ ปลาก็ลงแล้วแหละพี่น้องเอ้ย อันนี้ปลายังค้างวังซื่อๆ ดอก ไป บาดนี้ ย่างต่อเลย เมือหากินข้าวปั้นเช้าบาดนี้ อยู่เฮือนอยู่ซาน เวียกงานก็คือสิยังบ่ได้เฮ็ดดอก ข้าวกำลังอันกบหน่อยหนึ่งนี่ นาลุงใหญ่ยังบ่ได้พอเกี่ยว เห็นแดดแล้วมื้อนี้ ก็แดดคู่มื้อเนี่ยเนาะ มื้อวานนี่ก็แดดพี่น้องเอ้ย แต่ฮอดยามฮอดโมงเพิ่นแล้วก็ ประมาณบ่ายกว่าๆ บ่าย 1 บ่าย 2 นี่แหละ ก็ตกลงเลยบาดนี้ มื้อวานนี่ก็แบบนี่แหละ สองมื้อแล้ว แบบนี้ ตกเลย กลางคืนก็ตก แต่ว่าบ่แฮง เมื่อคืนนี่ก็ยังว่าเฮ็ดหยังก็บ่สะดวก เฮ็ดหยังก็ยังบ่ได้ ข้าวสุกเต็มนาอยู่พี่น้องเอ้ย ผู้ฝากนะ จะเกี่ยวก็เกี่ยวบ่ได้ เกี่ยวก็ตากแดดบ่ได้ก็คือเก่าเนาะ เกี่ยวได้อยู่ แต่ว่าเอาขึ้นบ่ได้ มันก็สิเป็นเสียหาย ฝนห้ำเข้า เป็นกำลังใจให้เด้อพี่น้องเด้อ เบิดสู่คู่สู่คนเนาะ ชาวไร่ชาวนาเฮา เฮ็ดจั่งใด เรื่องของธรรมชาติ มีไผตกแต่งได้ มีแต่ฝนตกแล้วก็พากันหยุดก่อน พักก่อน เฮ็ดไปเกี่ยวไปมีแต่เสียหายเฮา ย่างฮอบทุ่งพี่น้องเอ้ย แต่ละเช้า แต่ละเช้า ตื่นนอนมาย่างฮอบทุ่ง วันนี้ย่างลงผู้ทางใต้ ฮอดบ้านหลังผู้สีส้ม เกี่ยวมาพี้อีก ปกติก็ย่างแถวนี้แหละ ตะปู เอาก่อน มันนี่เด้ ตะปูก็ได้ เริ่มเจาะฮูเลยเด้ เริ่มหากินยากเข้ายากเข้าแล้วกะปูนี่ เจาะก็เจาะเลิกช่ำได้บาดนี่ มันสิหากินง่ายได้บาดนี่ หอยก็ยังลงเลย หอยนี่ ลงดินเลย บ่ค่อยเห็นเดี๋ยวนี้พี่น้องเอ้ย อยากก็ยังหาเก็บกินกันยังยากเลย เกือบสิบ่พอกินพุ้นแหละ เพราะว่าหอยเพิ่นลงดินหมดเลย เก็บโตละ น้ำก็ยังไหลตรวดๆ อยู่ บ่มีปลาบ่คือเก่าแล้ว ปลาลงเบิดเลย ปกติน้ำไหลสิเอาแยงมาขังนี่ก็ได้แล้วปลา มีแต่น้ำ หลาลอยแล้ว มันหยังก็ได้ เริ่มแล้วผู้ ข้าวเพิ่นก็สุกเต็มนาอยู่ เกี่ยวบ่ได้ เป็นอกเป็นใจนำชาวไร่ชาวนาอยู่เนาะ นี่แหละเนาะ ธรรมชาติเฮาเฮ็ดหยังบ่ได้ สู้ๆ พี่น้อง เป็นกำลังใจให้เบิดสู่ผู้สู่คนเนาะ ไป สำหรับคลิปนี้ก็สิพอประมาณนี้แหละพี่น้องเอ้ย เป็นหากินข้าวเช้าก่อน เดี๋ยวจั่งว่ากันใหม่ สิเฮ็ดหยังสู้งานกะ นี่หอยก็พอเห็นอยู่ บ่หลายเนาะ ส่ำนี้เด้อพี่น้องเด้อ สบายดี สบายดี